안녕하세요. 채경이의 잠들지 않는 책방입니다. 좋아요와 구독하기 부탁드려요. 오늘 읽어볼 책은 황경신님의 밤 11시라는 책이에요. 책 표지에는 생각이 나서 그 후 3년 동안의 이야기, 삶이 삐걱거리는 건, 그 잔뼈들이 조금씩 어긋나는 건 아마도 다시 맞춰지기 위해, 이렇게 적혀져 있고요. 삶에 중독되어 있는 혹은 마비되어 있는 낮 시간이 다시 또 한 번에 밤이 깊어질 때마다 여행을 끝내고 막 돌아온 것 같은 기분이 든다. 따뜻한 물로 샤워를 하고 차가운 물을 마시고 이불 속으로 기어 들어가고 싶은 마음이 반이고, 누군가 다정한 사람을 만나 사소한 이야기를 주고받으며 나는 혼자가 아니라는 것을 확인하고 싶은 마음이 반이다. 주저하는 마음이 반이고 무모한 마음이 반이다. 오늘과 내일이 기억과 망각이, 희망과 절망이 반반씩 섞인 그런 시간은 흐릿하면서도 투명한 비 내리는 밤하늘의 색깔과 닮았다. 마음이 풀려가고 조여지고, 사람이 멀어지고 가까워지고, 생각이 달려가다 멈춘다. 그렇게 갈팡질팡이고 그렇게 단호한 시간이 밤 11시다. 우리가 만약 11시에 함께 있다면, 그런데 아직 헤어지고 싶지 않다면, 우리는 서로의 맨마음을 이미 들여다본 것이다. 사람을 녹이는 것들, 사람과 사람 사이의 친분이라는 것, 우정이나 사랑 말이야. 그런 것은 사람의 뼈를 녹이지. 너는 생명의 물기가 가득한 사람이야. 너의 내부에는 피도 있고 눈물도 있지. 너는 사람을 녹이는 것들, 그러니까 우정과 친분, 사랑을 갈망하고 있어. 이자크 디네센, 불멸의 이야기 중에서. 그리하여 우리가 이별할 때마다 우리의 심장은 반쯤 녹아버린다. 마치 영원히 헤어지지 않을 듯이 모든 순간의 밑바닥에서 고집스럽게 버티며 마치 내일이 없다는 듯이 서로를 움켜쥐고 있었던 시간들. 나를 보내기 싫어서 너는 미래를 언급하지 않고, 너를 떠나기 싫어서 나는 현실을 보려 하지 않았으나, 슬픔은 가장 먼 산의 꼭대기로부터 하루로 하루로 흘러와 어느새 우리의 발을 적시고 허리를 휘어감아 망망한 바다로 데려간다. 갈망하는 모든 것이 우리를 녹였으나, 갈망을 멈출 수 없는 너와 나의 심장은 헤어져 있는 동안 다시 살아나 또다시 갈망하고 있으니, 그리하여 우리는 만나기 위해 또 이별하는 거라고 너는 말하고, 그리하여 우리는 이별하기 위해 또 만나는 거라고 나는 말하고, 어쩌면 갈망이 우리를 버릴 때까지 우리는 갈망을 버릴 수 없으므로, 어쩌다 가끔 물을 주지 않으면 살아남을 수 없는 너와 나는. 폐, 육상동물과 양서동물의 중요 호흡기. 폐부를 찔린다는 건 숨이 잠시 멎는 것. 그 말의 비유가 아니란 걸 이제는 알겠다. 당신이 내게 행한 일, 사랑이 행하는 일. 어쩌면 너는 내 인생에 이미 많은 일들이 일어난 거라고 생각하지.
아직 여름이 한창이지만 너의 마음은 여태 겪어본 적 없는 가을의 언저리를 떠돌기도 하고 한겨울의 거리에 내몰린 기분이 된 적도 있었을 거야. 뼛속으로 파고드는 추위를 잊기 위해 일부러 큰 소리로 웃거나 소리를 지르는 너를 본 사람도 아마 한두 명쯤 있겠지. 어쩌면 너는 너무 많은 것들이 너무 자주 변한다는 생각과 또 어떤 것들은 생이 끝날 때까지 결코 변하지 않는 것 같다는 생각에 사로잡혀 절망이라는 벼랑에 서서 무구하고 잔인한 바다를 내려보았을지도 몰라. 그러나 단 하나 버틸 수 없는 것이 있어. 조금만 더 걸어보자고, 조금만 더 움직여보자고 스스로를 부추기며 한숨 같은 심호흡을 몇 번이나 반복했을 거야. 어쩌면 너는 너무 오랫동안 사랑을 기다려왔다고 중얼거리는 밤을 수없이 보냈을 테지. 가까이 끌어다가 곁에 두고 싶은 사람도 있었을 거야. 하지만 꽃이 피고 또 지는 것처럼, 바람이 불어오고 또 불어가는 것처럼 내 속에서 고개를 내밀다가 스르르 시들어가는 그 감정을 마치 사랑이라 부를 수는 없었겠지. 어쩌면 너는 성급하고 체할 것 같은 복잡한 관계로부터 달아나 홀로 겨울의 심장에 이르는 것도 썩 나쁘지 않을 거라 생각하지. 응시할수록 점점 희미해지는 사랑을 향해 나쁜 말을 퍼부으면서 말이야. 이 시 너무 좋네요. 지금의 왠지 딱 맞는 저의 기분인 그런 시인 것 같아요. 여러분도 그러고 있진 않나요? 어쩌면 지금 이 시기에 가장 가슴에 와닿는 말일 수도 있을 것 같아요. 하지만 그건 사랑이 그만큼 너에게 무겁기 때문이지. 네가 하필 그런 사랑을 원했기 때문이지. 그러니 어쩌면 너는 아무도 모르는 사이에 남몰래 사랑을 위한 모든 준비를 마친 걸지도 몰라. 불면의 밤들을 고스란히 통과하고 유혹의 눈웃음을 외면하고 섣불리 심장을 꺼내 보이지 않았으며 모든 옳은 것들에 대한 존경과 모든 영원한 것들에 대한 경애를 한시도 멈추지 않으니까. 내가 원하는 사랑은 어디에 있을까? 그것을 알지 못하여 너는 온 세상의 모퉁이를 서성이지. 그러나 정말로 이상하게도 네가 보았다고 생각하는 사랑의 얼굴은 두서없이 흔적 없이 서둘러 사라져 버리고 말지. 그때 너는 문득 걸음을 멈추고 생각할 거야. 그저 이 자리에 가만히 서서 사랑을 기다린다는 것이 어쩌면 가장 현명한 일일지도 모르겠다고. 그래, 그런 이유로 나는 간혹 너의 눈빛에서 기다리는 사람이 감추고 있는 깊은 우물을 발견하지. 끝이 보이지 않는 그 우물은 무척이나 검고 푸르러 마치 아무것도 존재하지 않는 밤과 같아. 그리고 아주 가끔 예기치 않은 바람에 의해 섬세하고 불안한 물결 갈라질 때의 풍경이 얼마나 아름답고 위험한지 너는 결코 모르고 있을 거야. 그렇게 너는 네 인생에서 아직 단 한 번도 일어나지 않은 어떤 일을 기다리고 있겠지. 그러니까 어쩌면 내가 그러하듯이
우리는 다 변하잖아. 그리고 봄이 온다. 너무 오래 기다려서 무엇을 기다리고 있는지조차 잊었을 때, 단 한 번의 방심한 순간 꽃이 피어나듯 새가 날아오듯 기적처럼 봄이 찾아와 메마른 땅을 모조리 갈아엎고 모든 약속의 씨앗을 뿌린다. 우리는 꽃처럼 피어날 수도 있고 우리는 새처럼 날 수도 있다고 세계가 속삭인다. 그러나 머무는 것들은 얼마나 순식간에 사라지는가. 단 한 번 숨을 크게 내쉬는 것만으로도, 단 한 번 걸음을 성급히 내딛는 것만으로도 시드는 꽃, 날아가는 새, 애초에 우리를 위한 것이 아니었던 이 세상 모든 것들의 처음, 그 위태로움, 그것을 다 견디는 자에게 그리고 여름이 온다. 마음껏 열어젖힌 대기의 풍성한 열기, 어디로나 가로지르는 바람, 느닷없이 쏟아지는 소나기가 우리의 뿌리를 흔들 때 하나의 단순한 격정에 사로잡혀 우리는 뺨을 붉게 물들이고 뛰어간다. 마음의 갈래마다 폭죽이 터지고 달콤한 과일들의 농익은 내음에 몸을 딸며 서투른 입술로 영혼을 노래하는 우리 안에서 심장은 웅성거리며 환호하지만, 그러나 암흑의 밤은 통과하는 영혼이 오가는 희망과 절망, 홀로 밟아가는 정막의 냉정한 얼굴이 문득 우리를 불러 세울 것이니, 거친 기대와 거친 절망, 자학과 자기 사랑, 열기와 냉기가 난폭하게 우리를 밀어내는 시간, 그것을 다 견디는 자에게. 그리고 가을이 온다. 가라앉을 것은 가라앉고 떨어질 것은 떨어지고, 그래도 남아있을 것은 조금 깊어진 눈빛이라 안도하며 말하지 않아도 가까운 사람에게 길고 긴 편지를 썼다 찢는 고요한 밤, 훌쩍 떠났다가도 돌아올 수 있을 것 같고 잠깐 눈을 감았다가 떠도 그 자리에 있을 것 같아. 허공을 향해 손을 뻗어 온기를 확인하는 낮, 심장에 새겨진 초연한 이름 하나가 문신이 되고 문장이 되는 계절을 우리는 조금 떨어져 걷는다. 그러나 어디에나 존재하는 부재, 사랑도 사람도 흔적을 찾을 수 없는 쓸쓸함 속에서 둥근 달처럼 딱딱한 시간을 삼키는, 가늠할 수 없는 운명을 받아들이는, 이해하는, 끌어안아 견디는 자에게. 그리고 겨울이 온다. 세계가 머물다 떠난 자리, 얼어붙은 눈 위에 또 눈이 쌓이고 바람의 자락들이 서로의 꼬리를 쫓고 붙잡으며 빈방을 기웃거린다. 그때 누가 남고 누가 사라지나? 그때 누가 사랑을 하고 누가 사랑을 떠나나? 변해버린 것들과 변해가는 것들을 고스란히 지켜내며 누가 아직 그 자리에 있나? 우리는 다 변하잖아. 그러니 슬퍼할 일은 없어. 라고 누가 말하며 누가 고개를 끄덕거릴 것인가? 허나 무로 이끄는 완벽한 안식과 평화의 성이 거기 있으니, 그곳에서 누가 나를 기다리나? 너는 누구를 기다리나? 바꿀 수 없는 것들을 외면하지 않는 것, 견딜 수 없는 것들을 받아들이는 것,
변하는 것들을 포기하지 않는 것, 가을이 가르쳐주는 것, 당신을 지루하고 심심하게 하는 것, 세상을 당신의 세상과 격리시킬 크고 단단한 감옥, 그리고 당신을 사람과 격리시킬 무겁고 튼튼한 자물쇠를 필요로 한다. 그 어떤 사람도 당신의 평화를 방해할 수 없으며 당신 역시 그 어떤 사람도 해치거나 사랑할 수 없다. 안전의 속성을 유지하기 위해 일정한 양과 비밀과 거짓말을 필요로 하지만 그렇다고 안전지대가 아닌 곳에는 진실만이 서식한다고 말할 수도 없다. 안전한 감옥에서 살다가 죽을 만큼 지루해지거나 불안전한 세계에서 살다가 죽을 만큼 위험에 빠지거나 그 어떤 쪽도 안전하진 않다. 기억하라, 기억하라, 오 세상이여. 솔직하고 정직한 것은 안전하지 못하다. 셰익스피어, 오셀로 중에서 견디다. 붙잡아도 소용없다는 것을 인정하는 일. 세상 만사도 과거지사도 가는 계절도 가는 사람도 내버려 둘 수밖에 없다는 것을 수긍하는 일. 오지 않는 사람은 기다려도 오지 않는다는 것을 받아들이는 일. 보낸 시간과 그리워하는 시간 속에 지금은 알지 못하는 소중한 것이 있을 거라 믿는 일. 오늘은 주의하고 내일은 기도하는 것밖에 할 수 있는 것이 없다는 사실에 순응하는 일. 오늘은 주의하라. 내일은 기도하라. 셰익스피어. 헨리 4세 중에서. 어떻게 버티고 있나요? 내일은 좀 나아질 수 있을 거라는, 언젠가는 다시 만날 거라는, 가도 아주 가진 않으리라는 모진 희망으로 견디고 있나요? 당신도 나처럼 세상에 없다. 세상에 쉬운 이별은 없다고 나는 내게 말했다. 만약 그런 게 있다면 이별 전의 시간은 아무것도 아니었을 거라고. 누가 누구를 기쁘게 한 적도, 누가 누구를 불안하게 만든 적도 없었던 거라고. 그러므로 애써 잊어야 할 감정도 고난이 헤어져야 할 사람도 없는 거라고 나는 내게 말했다. 이별은 철저하고 또 철저하게 아픔이어야 되는데 그 아픔에는 따뜻한 공간으로부터 차가운 거리로 내몰렸을 때의 추위 같은 것, 이제 막 혀끝에 달콤하게 닿았던 초콜릿 아이스크림을 성급하게 빼앗겼을 때 서러움 같은 것, 가 피어나려던 꽃송이가 매서운 바람에 맥없이 꺾였을 때의 분노 같은 것, 분노 같은 것이 고스란히 담겨져 있지 않으면 안 된다고 나는 내게 말했다. 왜냐하면 아픔이란 한때 소유했다고 믿었던 행복이 멀어져 가는 것을 바라보면서도 아무런 저항을 할 수 없을 때 느끼는 감정이기 때문이라고 나는 내게 말했다. 그러므로 이별이 어려울수록 우리는 행복했던 거라고, 진실에 가까웠던 거라고, 어쩌면 정말로 사랑했던 건지도 모르는 거라고 나는 내게 말했다. 눈물에 젖은 입술을 깨물며 길을 잃은 강아지를 보듯 슬픈 눈동자로, 그렇다면 이별에 저항해 본 적은 없느냐고 너는 내게 물었다. 세상에는 쉬운 이별은 없으므로 쉽지 않은
모든 이별에 대해 어렵게 받아들이는 것에 익숙해졌냐고 너는 내게 물었다. 세상에 없는 것을 구해본 적이 단 한 번도 없느냐고. 그것으로 괜찮은 거냐고 너는 내게 애원하듯 물었다. 괜찮고 괜찮지 않고는 나의 소관이 아니라고 나는 내게 말했다. 세상에 없는 것은 없는 것이고 불같은 사랑도 없는 것을 잊게 할 수는 없다고 나는 내게 말했다. 모든 이별이 쉽지 않으나 나는 모든 이별을 통과하였으며 앞으로도 그럴 수밖에 없다고 잘난 척하며 나는 내게 말했다. 집으로 돌아오며 나는 생각했다. 나도 한 번쯤은 없을 것이 있다고 믿고 싶은 날들이 있었다고. 세상에 없다 해도 있을지 모른다는 거짓말로 너를 또 나를 속이는 것이 나았을 거라고. 세상에 없는 것들에 대해 조금씩 알아가는 일 하나도 기쁠 것이 없다고. 나는 언제 어디서나 쉽게 불행해지는 법을 알고 있다. 나는 왜 행복하지 못한가 하고 질문하는 것이다. 도움이 되셨다면 좋아요와 구독하기 부탁드립니다. 감사합니다.